อำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชน คลื่นสีขาวเพื่อชาว อาวาสวัดป่าตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์สามเณร ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย และพระสงฆ์องค์เณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อคนรูปหล่อเปิ้นเน่อ ผมขอกราบไหว้สาครูบารักษ์เหมือนกั๋นนะครับผม สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดเสมียง อำเภอเวียงหนองล่องเหมือนกั๋นครับผม สวัสดีเน่อ ตุ๊ลุงสบายดีว่าเมื่อแลงนี้ สบายดี แข็งแรงดีว่าเมื่อแลงนี้ครับ เออ เออ แข็งแรงดี ผมเป๋นห่วงตุ๊ลุงนวลเน่อครับ ขอบคุณ เออ ครับ กราบไหว้สาครับผม เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามค่ำ ก็มาปะกับศรัทธาญาติโยม เหมือนเช่นเกย อาตมาก็มาแถมแล้ว วันนี้ก็มาตกมาแตนหลวงลุง หลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง วันนี้อาตมาภาพก็มาแตนเปิ้นแถมแล้ว วันนี้นะ เปิ้นติดศาสนกิจงานบำเพ็ญกุศลศพของตุ๊ลุงเสริม วัดเหล่าดู่ วัดเหล่าดู่นี่ก็ตำบลหนองยวง อำเภอเวียงหนองล่อง จังหวัดละปูน วัดเหล่าดู่นี่นะ เออ ปอดีว่าตุ๊ลุง เจ้าอาวาสเปิ้นเสีย เนาะ เจ้าอาวาสเปิ้นเสีย แล้วเปิ้นจะทำก๋านประชุมเพลิงวันพูกนี้ วันตี้ 30 วันตี้ 30 พฤศจิกายน วันพูกนี้เน่อ เปิ้นจะประชุมเพลิงเนาะ ถ้าตุ๊เจ้า ตุ๊เจ้าเปิ้นฮ้องประชุมเพลิง ถ้าว่าตุ๊เจ้าตี้เป๋นมหาเถระขึ้นไป เปิ้นก็ ถ้าเปิ้นได้ไปขอพระราชทานเพลิง ก็จะฮ้องว่าพระราชทานเพลิง อันนี้เปิ้นก็ประชุมเพลิง เผากั๋น อ้าว ศพของตุ๊ลุงเสริม ครับ เออ ก็ป้อหนานคำเน่อ ป้อหนานคำ ปัญญาเกี้ยว เออ อาตมาบ่ได้ไปเน่อ เออ บ่ได้ไปฮ่วมไปหามเน่อ ป้อหนานคำเน่อ เตื้อได้ฟัง เตื้อได้ผ่อตางเฟซบุ๊กกา ได้ฟังตางโทรศัพท์กาเน่อ ป้อหนานคำ ปัญญาเกี้ยว ป้ออาจ๋ารย์ บ่ได้ไปเอี่ยวหาสักกำเน่อ สุมาอภัยตวยเน่อ ครูบารักษ์ครับ วัดไผ่หินเปิ้นฮับสัญญาณหื้ออยู่เน่อครับ เออ เออ ก็เดี๋ยวค่อยเอ่ยเถิงเปิ้น ศรัทธาญาติโยมสาธุชนตังหลาย รายก๋านนี้ก็เลยมาตกมาแตนตี้เกล้ากระผม อาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็เลยมาเป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตั้งแต่เวลา 6 โมง ไปจ๋นเถิง 2 ทุ่มนะ วันนี้นะ 2 ทุ่ม โอ้ ศรัทธาญาติโยม ท่ามกลางบรรยากาศตี้หนาวเหน็บ หนาวแต๊ๆ ละ หนาวจ๋นชนิดว่าเฮาบ่เกยปะ บ่เกยปบมาก่อนนะ มันจะว่าบ่เกยปะบ่เกยปบก็บ่ใจ้ มันย้อนยุคไป 40 กว่าปี๋แล้วตี้มันหนาวอย่างอี้ แต่เมื่ออาตมาเขาเป๋นละอ่อนน้อยๆ อะดู มันมาไขว่รอบเดี่ยวบ่าเดี่ยวเนี่ย ไขว่รอบ 47 48 ปี๋เข้ามานี่นะ อื้อหือ หนาวครั้งนี้รสเด็ดสะระตี่นะ ศรัทธาญาติโยม หนาวครั้งนี้นี่รสเด็ดสะระตี่เลยแหละ อุณหภูมิลงเถิง 11 องศานะ ศรัทธาญาติโยม อุณหภูมิ 11 องศานี่บ่ใจ้ว่าจืดๆ สักกำนะ อุณหภูมิลงไป 11 องศา บ่ฮู้ว่าวันพูกเนี่ยมันจะลงหรือขึ้น ถ้าลงไปจ๋นเถิง 7-8 องศานี่ก็แม่เฮย แม่เฮย แม่เฮย ซื้อแก๋งกระด้างมาเอาสิ่วไปตวยเด้อ ซื้อกิ๋นแก๋งกระด้างเอาสิ่วไปตวย เอาไปต้องแก๋งกระด้าง เวลาใค่เยี่ยวก็เอาสิ่วเข้าต้องตวย เยี่ยวมันแข็ง ถ้ามันลงเถิง 7-8 องศาแล้วนี่แม่เฮย ใค่เยี่ยวกำนี่มันก๋ายเป๋นน้ำแข็งไปอะเด้อ มันน่าจะลงอยู่นะ อุณหภูมิเนาะ น่าจะลงเถิงขีดต่ำสุดมันนะ อาจจะ 7-8 องศา หรือ 5-6 องศานี่มีหวังว่าจะลงนะ โอ้ น่ากลัวแต๊ๆ ละ คือสมัยบ่าเดี่ยวนี่มันง่ายเนาะ ศรัทธาญาติโยม มันมีเครื่องวัดอุณหภูมิ วัดไปมันมีเต้าใด บ่าเดี่ยวมันวัดกั๋นได้เนาะ สมัยแต่ก่อนนี่มันหนาวก็ปล่อยมันหนาว โอ้ย มันหนาวแต๊ หนาวลมหื้อห่มผ้า หนาวฟ้าหื้อหิงไฟ เหีย คนแต่ก่อนเปิ้นว่าเนาะ บ่าเดี่ยวนี้ผ่ออุณหภูมิมันเต้าใดบ่ะ มันสูงกะต่ำ ถ้าอุณหภูมิมันต่ำ โอ้ ก็แสดงว่ามันเย็นฮวบฮาบ ถ้ามันสูงก็แสดงว่ามันอุ่นขึ้น เฮาก็ดู คอยดูศิษย์ครูดอยกั๋นต่อไปว่า อุณหภูมิวันพูกเมื่อเจ๊าเนี่ยจะขึ้นหรือลงเนาะ อุณหภูมิจะขึ้นหรือลง เฮาก็ดูกั๋นไปเนาะ รายก๋านนี้ออกอากาศตางสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ แล้วก็ 107 เมกะเฮิรตซ์ ตั้งอยู่บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยก๋านอำนวยก๋านของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่ห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต ท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญวาทย์วิหาร โดยก๋านอำนวยก๋านของป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนเรดิโอบ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นค่ำของวันเสาร์นะ วันเสาร์ตี้ 29 พฤศจิกายน พุทธศักราช 2568 เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 9 ค่ำ พร่ำว่าเป๋นวันเสาร์ นับไปแล้ว นับไปแล้ว ปี๋ 2568 เหลือเวลาแถมแค่ 31 วัน เหลือเวลาแถมแค่ 31 วันก็จะครบบรบวน 365 วัน บัดเดี๋ยวนี้เฮาหมดไปละ 334 วัน เสี้ยงไปแล้วนะ เอา ปี๋ 2568 เนี่ย เสี้ยงไปละ 334 วัน คงเหลือแถม 31 วัน ก็จะครบ 365 วัน อาตมาก็มา เนี่ย เปิ้นว่าเนาะ คนเฮาเมาหลง เมาบ่กึ๊ดเถิง โอ้ เผื่อแล้วเผื่ออย่า มาดูปฏิทินนะ ปฏิทินได้มาใหม่ เอาไปเอามาเป๋นว่าวันนั้นอาตมาประกาศไปว่ายังเป๋นปี๋งูหลวง บ่ใจ้เนาะ บ่ใจ้ปี๋มะโรง บัดเดี๋ยวนี้ปี๋มะเสงปอจะเสี้ยง ปี๋งูน้อยปอจะเสี้ยงละก๋วย ปี๋งูน้อยจะเสี้ยงแล้ว ก็ค้างหั้น 31 วันตี้อาตมาว่าเนี่ย แล้วก็จะเป๋นปี๋มะเมียหรือว่าม้าทอง ปี๋ม้าจะเข้ามาแล้ว เนี่ยเปิ้นว่า เอ้ย เมาหลง เมาหลงว่าวันเวลายังมีปะเลอะปะเต๋อ มานับจากปฏิทินดู โอ้ย เหลือ 31 วัน จะเสี้ยงปี๋แล้ว ศรัทธาญาติโยม อะไรจะขนาดนั้นฮะ เออ อะไรจะขนาดนั้นเนี่ย ก็คงเหลืออยู่เต๊อะเน่อ เหลือแถมเต้าใดก็ เหลือแถม 31 วันก็จะครบ 365 วัน บัดเดี๋ยวนี้เฮาเสี้ยงไปละ 334 วัน 334 วันสำหรับ 2568 จะได้ไปเคาน์ดาวน์กั๋นนะเมาะเนาะ เออ จะได้ไปเคาน์ดาวน์กั๋นนะเมาะ เออ เคาน์ดาวน์คือหยังต้านอาจ๋ารย์ เคาน์ดาวน์ก็คือนับถอยหลัง แต่ก่อนเปิ้นบ่ฮ้องว่าเคาน์ดาวน์ แต่ก่อนเปิ้นฮ้องนับถอยหลัง แต่ภายหลังมาเฮาตวยฝรั่งมังค่าเข้าไป เฮาก็บอกว่าเป๋นเคาน์ดาวน์ ก็จริง แต่เฮาก็นับถอยหลังนะ นับคืนหลัง 10 9 8 7 6 5 4 3 2 1 0 ชโย เอี่ย หวัดดีปี๋ใหม่ เนี่ย ก็เดี๋ยวจะเอามาอู้หื้อฟังนะ ก็เดี๋ยวจะเอามาอู้หื้อฟัง ก็งานวัดอาตมาภาพ ศุกร์หน้านี้แล้วเน่อ แอะ ก็เดี๋ยวปอลืมบ้านตั๋วเก่า ตั๋วเก่าจะมีงานปอลืมแล้วว่าวันตี้หยัง โอ้ย ศรัทธาญาติโยมเหย มันหัวเมาหัวจ้นๆ นะ ตึงวันเนี่ย มันกึ๊ดนั้นกึ๊ดนี้ หัวสมองเฮามันไป ผัดหม่นจ้นๆ เนาะ เอาเข้าๆ ก็ลืมเนี่ย เพราะว่าบางพ่องก็ปอลืมเฒ่า บางพ่องก็ลืมอายุตั๋วเก่าก็มี วันศุกร์หน้าเน่อ วันตี้ 5 ตี้ 6 ตี้ 7 เน่อ ปอยหลวงวัดอาตมา เจิญจวนคณะศรัทธาญาติโยมสาธุชนตังหลาย มาเอี่ยวมาแหว่งกั๋นเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็จะจัดงานฉลองเสนาสนะต่างๆ เน่อ ฉลองเสนาสนะนี่ก็คือ ห้องน้ำ โฮงครัว กุฏิ พระธาตุเจดีย์ จะได้กิ๋นได้ตาน วันตี้ 5 6 7 เน่อ ศรัทธาญาติโยม เจิญจวนคณะศรัทธาญาติโยม บอกบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋นตวย มาเอี่ยวมาแหว่งกั๋นตวยเน่อ แล้วก็ถ้าว่าญาติโยมตี้บ่ฮู้พิกัด ถ้าหากว่าญาติโยมมาตางเจียงใหม่ก็ มาตางเจียงใหม่ก็มาเถิงตี้ปากตางตะลี่ มาเถิงปากตางตะลี่แล้วก็ถามเปิ้นว่ากาดนัด กาดนัดวันอาทิตย์ บ้านเวียงหนองล่องหั้นนะ ถามเปิ้นเต๊อะ ถ้าถามเปิ้นมา บ่ต้องไปเลี้ยวตี้ไหน มาซื่อๆ เลย เปิ้นตึงจะปักตุงยายเป๋นแล่เป๋นแลบ มาต๋ามนั้นน่ะ ถ้าต้านตี้มาจุพิกัดตี้ จุพิกัดตี้อันนี้นะ จุพิกัดตี้ปากตางตะลี่ ต้านตี้ลุกเจียงฮายมาก็ดี ต้านตี้ลุกเจียงใหม่มาก็ดี มาจุตี้ปากตางตะลี่ แล้วก็ถามเปิ้นมา หรือว่า บ่าเดี่ยวมันง่ายเนาะ GPS ก็มี สันเหมืองเวียงหนองล่องนี่นะ อำเภอเวียงหนองล่องนะ เพราะสันเหมืองมันมีหลายสันเหมือง สันเหมืองแม่ริมก็มี สันเหมืองหางดงก็มี สันเหมืองสันป่าตองก็มี สันเหมืองในเมืองละปูนก็มี แล้วก็ญาติโยมถามว่า แจ้งพิกัดว่าสันเหมืองอำเภอเวียงหนองล่อง ก็เข้ามาจากปากตางตะลี่ก็มาเรื่อยๆ มาเถิงตี้บ้านเวียงหนองล่องก็มา บ่ต้องไปเลี้ยวตางใด ซื่อมา มันตึงปักตุงหั้นนะ ก็ตึงปักตุง อย่าเยียะอย่าเหยียด มาต๋ามตุงนั้นนะ ศรัทธาญาติโยม เปิ้นปอยหลวงวัดเน่อ ตี้บ้านก็มีพ่อง พ่องเปิ้นก็จะเอาบ้าน ก็มีพ่องอยู่ แต่ก็ส่วนมาก 99.99 เนี่ย เขาจะเอาวัด จะมีก็ประมาณสัก ถ้าปั๋นสามก็จะมีสักส่วน ตี้เปิ้นจะเอาปอยหลวง ตี้เปิ้นจะเอาปอยหลวงบ้าน ก็จะจัดตี้บ้าน อันนี้ก็ อ่ะ โอเค บ่ว่ากั๋นเนาะ แล้วก็ศรัทธาญาติโยม จากนั้นก็วันตี้ 11 เน่อ วันตี้ 11 ธันวาคม ก็วัดปากตางเจริญเน่อ ก็จะมีงานประเพณี งานประจ๋ำปี๋ งานประเพณี สวดอิติปิโส 108 จบ ณ สถานตี้ตั้งของสถานีแห่งนี้ วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม หรือว่าท่านอาจ๋ารย์พระครูบรรยง อภิวัฒโน เจ้าอาวาส เปิ้นจะได้จัดงานประจ๋ำปี๋ แล้วก็จัดสวดอิติปิโส 108 จบ เจิญจวนคณะศรัทธาญาติโยม อันนี้ก็มาฮ่วม มากิ๋น มาตานกั๋น วันตี้ 11 นะ 11 ธันวา ตรงกับวันพัดเน่อ ตรงกับวันพัด ศรัทธาญาติโยมก็มากั๋น เจิญจวนเน่อเนาะ แล้วเปิ้นจะมีก๋านแข่งก๋องเน่อ ก๋องหลวงนะ เปิ้นจะมีก๋านแข่งก๋องหลวง สำหรับศรัทธาญาติโยมอยากจะฮู้กติกา อยากจะใค่ฮู้เรื่องฮู้ราวอย่างใด ติดต่อตุ๊ปี้ต้อม รองเจ้าอาวาสวัดปากตางเจริญ หรือว่าป้อหลวงเจษฎาปันตะเน่อ เบอร์ป้อหลวงเจษฎาปันตะ 0871812334 0871812334 สอบถามป้อหลวงเจษฎาก็ได้ สอบถามตุ๊ปี้ต้อมก็ได้ ว่าศรัทธาญาติโยม จะเอาก๋องมาแข่งแน่ กติกามีอย่างใด รางวัลเต้าใด ชนะเลิศเต้าใด รองชนะเลิศเต้าใด ศรัทธาญาติโยมก็จะได้ฮู้เนาะ เอ้า ศรัทธาญาติโยมแจ้งต๋ามนี้เน่อ อันนี้ตี้งานตี้มันใก้นี้ มันจะเถิงละ ก็ต้องฟั่งเร่งประชาสัมพันธ์ ติ๊ดหน้านี้ ตึงเสาร์ตึงอาทิตย์ อาตมาบ่ได้ปะศรัทธาญาติโยมแต๊ๆ เน่อ ตึงเสาร์ตึงอาทิตย์นี่นะ อันนี้แจ้งศรัทธาญาติโยมก่อน อาจจะเป๋นครูบาอาจ๋ารย์ต้านอื่น แต่อาตมาก็ตึงเสาร์ตึงอาทิตย์ วันเสาร์ช่วงแลง แล้วก็วันอาทิตย์ช่วงเจ๊าตี 3 เนี่ย อาตมาจะบ่ได้มาปะศรัทธาญาติโยมเนาะ แจ้งกับศรัทธาญาติโยม ยังบ่ได้นิมนต์เปิ้นเตื้อ นี่ก็แจ้งกับ ศรัทธาญาติโยมตังหลายตี้ ใค่ฮู้เรื่องฮู้ราว อาตมาก็มาเนาะ วันนี้อาตมาภาพจะเอาเรื่องของวันธงชัย วันธงชัยก็คือต้านตี้จะขึ้นเฮือนใหม่ ต้านตี้จะแต่งงาน ต้านตี้จะเปิดกิจก๋านฮ้านก๊าต่างๆ อันนี้ในปฏิทินปี๋ใหม่ 2569 นี่นะ เปิ้นมีปฏิทิน เปิ้นมีวันธงชัยแต่ละเดือนเน่อ ต้านตี้จะทำกิจก๋านอย่างตี้อาตมาว่านี่นะ ในปี๋ใหม่ 2569 เนี่ย ต้านจะทำก๋านมงคลต่างๆ เฮามาดูวันธงชัยเนาะ เฮามาดูวันธงชัยหรือว่าวันมงคลนี่นะ วันตี้สมควรตี้จะทำก๋านมงคลนี่นะ วันธงชัยของแต่ละเดือน อันนี้เปิ้นว่ามาอย่างอี้เน่อ ญาติโยมจะเจื้อก็ได้ บ่เจื้อก็ได้ อันนี้อาตมาเอาต๋ามปฏิทินเปิ้นว่า เปิ้นเขียนไว้วันธงชัยเปิ้นว่าไว้ วันธงชัยเนี่ยเหมาะสำหรับก๋านมงคลสมรส เหมาะสำหรับก๋านมงคลสมรสก็คือก๋านแต่งงาน มงคลสมรส เปิดกิจก๋าน เข้าบ้านใหม่ แน่ และอื่นๆ เนาะ เฮามาดูเดือนมกราก่อนเนาะ เฮามาดูเดือนมกราก่อน เดือนมกราคม เดือนตี้เป๋นวันธงชัยนั้น วันตี้เป๋นวันธงชัยนั้น ได้แก่วันตี้ 4 มกรา 4 มกรา 6 มกรา 8 มกรา 11 มกรา 16 มกรา 18 มกรา อันนี้สำหรับเดือนมกราคมนะ วันตี้เป๋นธงชัยนะ ตรงกับวันตี้ 4 6 8 11 16 18 อันนี้สำหรับเดือนมกรา แล้วก็ 20 23 28 31 อาตมาก็บ่ได้ดูหื้อมันค่อยเนาะ ฟั่งสรุปเนาะ เอาใหม่เนาะ เดือนมกรานี่นะ มกรานี่มันตี้เป๋นวันมงคล เป๋นวันธงชัยนี่นะ เอาใหม่เนาะ 4 6 8 11 16 18 20 23 28 31 อันนี้สำหรับเดือนมกราคมเน่อ สำหรับวันธงชัยของมกราคมนี่นะ ได้เนาะ แต่ถ้าใผยังบ่เข้าใจ๋ ก้อยโทรหาอาตมาเนาะ ต่อไปเดือนกุมภาพันธ์ เดือนกุมภาพันธ์นี้วันตี้หยังตี้เป๋นเดือนวันธงชัย วันตี้ 13 โอ้ เฉียดวันแห่งความฮักไปหน้อยเดียว วันตี้เป๋นวันธงชัยของกุมภาพันธ์เนี่ย ได้แก่วันตี้ 13 25 28 โอ้ อันนี้มีสามวันเหียแต๊ 13 25 28 เน่อ สำหรับเดือนกุมภาพันธ์นี่นะ มีวันธงชัยแค่สามวัน 13 25 28 ต่อไปเฮามาผ่อเอาเดือนมีนาคม เดือนมีนาคมนี้วันธงชัยได้แก่วันตี้อะสัง ได้วันตี้หยัง เดือนมีนาคมได้แก่วันตี้ 8 10 11 14 20 23 8 10 11 14 20 23 อันนี้สำหรับเดือนมีนาคมนะ ตี้เป๋นวันธงชัยนี่นะ เดือนเมษายน มนสาเย เมษายนเนาะ วันตี้ 1 เมษายนนี่วันตี้ 1 เออ วันตี้ 1 มันเป๋นเดือน 7 เมษายนนี่ปี๋นี้วันตี้ 1 เป๋นเดือน 7 มันเสียเสาร์กับพัดนี่ แต่เปิ้นก็บอกว่าวันธงชัยนะ เออ เนาะ แต่มันจะไปขัดแย้งกับล้านนาเฮาเหมือนกั๋นนะ เอาอันนี้ก่อนเนาะ วันตี้ 1 วันตี้ 4 วันตี้ 10 วันตี้ 13 วันตี้ 22 สำหรับเมษายนนี่นะ วันตี้ 25 วันตี้ 28 1 4 10 13 22 25 28 อันนี้สำหรับเมษายน ผ่านไป ต่อไปเป๋นวันธงชัยของเดือนพฤษภาคม พฤษภาคมนี้ได้แก่วันตี้อะสัง วันตี้ 1 วันแรงงานแห่งชาติเน่อ วันตี้ 1 วันตี้ 5 วันตี้ 8 วันตี้ 9 วันตี้ 17 วันตี้ 20 วันตี้ 24 29 อันนี้สำหรับ เดือนพฤษภาคมเน่อ 1 5 8 9 17 20 24 29 จบ อันนี้สำหรับ ศรัทธาญาติโยมตี้ถาม ตี้ใค่ฮู้วันธงชัยต่างๆ นะ ต่อไป ตะกี้เดือน พฤษภาคมจบไปเนาะ ต่อไปเดือนมิ โอ้ เดี๋ยวก่อนเน่อ เดี๋ยว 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 โอ้ เลย เลย มีไหนอะ เดี๋ยว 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 มันติดกั๋น ศรัทธาญาติโยมเหย ตั๋วมัน หนังสือมันติดกั๋น มันก็เลยแอ่น มันก็เลย มันติดกั๋น เดี๋ยวเน่อ เอ้า ได้ละ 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 เดือนมิถุนายน ตะกี้พฤษภานะ เดือนมิถุนายน วันตี้เป๋นวันธงชัย วันตี้ 4 วันตี้ 5 วันตี้ 9 วันตี้ 11 14 21 29 30 เอาใหม่เนาะ วันตี้ 4 วันตี้ 5 วันตี้ 9 วันตี้ 11 วันตี้ 14 วันตี้ 21 วันตี้ 29 วันตี้ 30 อันนี้สำหรับเดือนมิถุนายน ต่อไปมาผ่อกรกฎาคม กระดอกกระแดกกระดาคม มาผ่อเดือนกระดอกกระแดกกระดาคมนี่ วันธงชัยวันตี้ 3 5 6 9 12 19 24 28 29 วันตี้ 3 5 6 9 12 19 24 28 29 อันนี้สำหรับกรกฎาคม เดือนสิงหาคม สิงหาคมนี้ได้แก่ วันตี้ 2 วันตี้ 10 วันตี้ 21 25 2 10 21 25 อันนี้สำหรับสิงหาคมเน่อ ต่อไปเดือนกันยายน เดือนกันยายนนี้ วันตี้ 2 วันตี้ 3 วันตี้ 5 วันตี้ 6 วันตี้ 7 วันตี้ 10 วันตี้ 10 13 15 19 28 29 เอาใหม่เนาะ 2 3 5 6 7 10 13 15 19 28 29 อันนี้สำหรับกันยายนเน่อ ต่อไปเดือนตุลาคม วันตี้ 3 สำหรับวันธงชัยนะ วันตี้ 3 วันตี้ 6 วันตี้ 11 วันตี้ 19 วันตี้ 20 3 6 11 19 20 แล้วก็ 23 25 31 อันนี้ก็คือเดือน ตุลาคม 2569 นี่นะ ต่อไป เข้ามาดูเดือนพฤศจิกายนเนาะ เดือนพฤศจิกายน วันธงชัยได้แก่วันตี้ 1 4 7 12 13 16 19 25 29 1 4 7 12 13 16 19 25 29 ต่อไปเดือนสุดท้ายของปี๋ 2569 ธันวาคม ธันวาคมเนี่ย วันตี้เป๋นวันธงชัย วันตี้ 6 12 17 18 24 เอาใหม่เนาะ 6 12 17 18 24 27 29 31 อ้าว อันนี้วันธงชัยของแต่ละเดือนของปี๋ 2569 จากปฏิทิน อาตมาก็เอามาบอกศรัทธาญาติโยมเน่อ อันนี้วันธงชัยของปี๋ใหม่ตี้จะเถิงนี้นะ ปี๋ใหม่มกรานี่นะ อ้าว อาตมาก็ว่าไปแล้วเน่อ แต่ถ้าใผตี้ยัง ใผตี้สนใจ๋ อันนี้ก็ติดต่ออาตมาหลังไมค์ว่า เอ๊ะ จะทำก๋านมงคลอย่างอั้นอย่างอี้ ก็แจ้งมา โทรมา ถ้าจะได้อาตมาก็จะได้บอกคือกับศรัทธาญาติโยมว่า เออ วันไหนดี วันไหนดีเนาะ อันนี้อาตมาเอาต๋าม เอาคร่าวๆ ก่อนนะ เอาคร่าวๆ ก่อน มันเป๋นจาใดต้านอาจ๋ารย์ ก็พอปฏิทินออกแล้วมันจะมีวันธงชัยเนี่ย มันจะมีต๊ายเล่ม ต๊ายเล่มมัน มันจะอยู่ต๊ายเล่ม แล้วก็เขาก็ต้องมาเช็คดูว่าวันไหนตี้เป๋นวันธงชัย วันไหนตี้มันเป๋นวันดี อย่างตี้อาตมาว่านะ ขึ้นบ้านใหม่ มงคลสมรส บางคนว่า เอ้ย อะหยังมงคลสมรส อาจ๋ารย์ ก็แต่งงานนั่นนะ ศรัทธาญาติโยม หน้าหนาวนี่ก็จะสมรสกั๋นหลายกู้กั๋นเนาะ เออ หนาวลอ หนาวนี่นา ใค่ได้กู้ ใค่ได้กิ๋มกั๋นเนาะ เออ ว่าเล่น ศรัทธาญาติโยมเอาม่วนเนาะ อากาศหนาวๆ ฮักษาสุขภาพร่างก๋ายเน่อ ศรัทธาญาติโยมเน่อ อันนี้ก็ ป้อสมศักดิ์ แม่ศรีเพญ อันนี้แม่ศรีเพญขาวเตี้ยนะ แม่ศรีเพญ แม่ไอ้นี่คนสู้ชีวิต เปิ้นก็ว่าขอเล่านิทานหื้อสักเรื่องเน่อ ต๋ามกำขอ ต๋ามกำขอ นิทานเรื่องใจ๋ป้อใจ๋แม่ ความจริงอาตมาก็เล่าไปหลายเตื้อละ แต่ศรัทธาญาติโยมเปิ้นก็ใค่ฟังแหมอยู่ เมื่อเปิ้นใค่ฟัง คุณขอมาเราจัดไป คุณขอมาเราจัดให้ ต๋ามกำขอ อาตมานี่บ่มีปัญหา เออ อันนี้ต๋ามกำขอ บ่ได้ขู่ จะมาเล่าหื้อฟังนะ เรื่องใจ๋ป้อใจ๋แม่นี่ ก็มีสองผัวเมียนะ เป๋นคนอนาถายากไร้ เป๋นคนตุ๊กข์เนาะ สองผัวเมียนี่นะ แล้วก็มีลูกป้อจาย มีลูกเถิงสี่คน ลูกเป๋นป้อจายหมดนะ เป๋นป้อจายสี่คน โอ้ ป้อแม่ เถิงแม้จะตุ๊กข์ยากอย่างใดก็บ่อยากจะหื้อลูกตุ๊กข์ ก็ส่งเฮียนแหละ ส่งเฮียน ฮับจ้างฮับบ่าย ฮับจ้างฮับบ่าย สมัยแต่ก่อนก็เกี่ยวตอเฟืองเนาะ เกี่ยวต้นข้าวเอาตอเฟือง เอาสะปะ เรื่องของก๋าน เปิ้นจ้างตี้ไหน บ่ว่าจะเป๋นบกดินสินตอ บกหญ้าบกโก๋งต่างๆ ไปฟันปืงโด ศรัทธาญาติโยม บ่าเดี่ยวนี้ใผจะฮู้จักปืงก่อ ปืงก็คือตี้มันเป๋นวัชพืช เมินเข้า เมินเข้า น้ำแห้งมันติดกั๋นเป๋นแพอะ มันติดกั๋นเป๋นแพ มันบ่สามารถจะเยียะใดได้ ก็ต้องเอามีด มีดงงนี่นะ มีดงง มีดฟันคะนาเนี่ย ต้องเอาไปฟัน เปิ้นเอาไปฟันปืง ถ้าเฮาจะไปจากไปบกมันตึมได้ละ มันแข็ง มันเหนียว มันติดกั๋นเป๋นแพ พวกจอก พวกแหน พวกกากอกกาแหนต่างๆ พวกวัชพืชต่างๆ เนี่ย มันไปรวมตั๋วกั๋นเป๋นก้อน แล้วเข้ามันไปติดกั๋นเป๋นแพ เป๋นแพเนี่ย เพราะว่าปืง หญ้ากาหยังกามันไปติดกั๋นเป๋นปืง เวลาน้ำแห้งมันบ่ไปตางใดละ น้ำก็ไหลบ่ได้ ต้องไปฟัน เอามีดงงไปฟันเอา ฟันปืง เพราะว่าปืง ฟันมันดังบุบบับ บุบบับ ฟันเนาะ โอ้ กว่าตี้มันจะได้ กว่าตี้มันจะแหลวหื้อเฮานี่มันบ่ใจ้เรื่องง่ายๆ เนาะ ฟันปืงนี่นะ ส่วนว่าผัวเมียนี่ก็ฮับจ้างหมดอะ บกดินสินตอ ถางไฮ่ เอาตังนั้น ปลูกมันสำปะหลัง ปลูกบ่าเต้าบ่าแตง บ่าฟักบ่าแฟง บ่าแตงบ่าเต้า ปลูกตังนั้น คะแนนว่าเปิ้นจ้างมา ได้เงินเต้าใดกิ๋นบ่าหนำกิ๋น ป้อมันกิ๋นน้ำพริกมัน อะหยัง ข้าจะเอาสตางค์ส่งไอ้น้อย เอ้ย เตื้อได้มา บ่าจะจดลาบสักคาบ ป้อมัน วันนี้ ซอรี่ อดๆ เน่อ กิ๋นน้ำพริกไปก่อนเน่อ ป้อมัน หัวใจ๋นี่ปะ ลดลง ลดลงต๋าตุ่มวะ ลดลง สุมาญาติโยม ลดลงต๋าตี๋นวะ แต่ก็เยียะใด เปื้อลูก ลูกตึงสี่คนจะได้ฮ่ำได้เฮียน จะมีวิชาความฮู้ จะมีได้เป๋นครูบาอาจ๋ารย์ ก็ส่งลูก แม่จะซื้อสิ้นใหม่ก็ยังบ่ได้ซื้อ เตื้อได้สตางค์มา แม่มัน เอาส่งหื้อไอ้น้อยเนาะ สูนุ่งสิ้นเก่าไปก่อนเน่อ นาบ จ๋ำเป๋นได้เอามานาบ เอามานาบ ป้อมันก็ได้นุ่งเตี่ยวก้นนาบ แม่มันก็ได้นุ่งสิ้นนาบ อะไรคือนาบหลวงปู่ นาบก็คือปะคือชุนนั่นนะ นาบก็คือปะคือชุนนั่นนะ ศรัทธาญาติโยมนี่อาจจะบ่ฮู้จัก นาบเนี่ย นาบก็คือก้นปะนั่นนะ นี่หยังเอามาแปลหื้อตวย ถ้าเฮาบ่แปลหื้อ เกิดศรัทธาญาติโยมเปิ้นลุกจากกรุงเทพฯกรุงไทยมา เปิ้นมาฟัง เปิ้นจะว่า อะไรคือนาบ อาจ๋ารย์ นาบก็คือปะคือชุนนั่นแหละ กิ๋นแหนมบ่ได้กิ๋น นุ่งแหนมบ่ได้นุ่ง ป้อแม่ก็อดส่งลูกสี่คนหื้อฮ่ำหื้อเฮียน เมื่อลูกสี่คนได้ฮ่ำได้เฮียน จ๋นจบปริญญาตรี นี่ อันนี้นะ ด้วยสองมือแม่นี้ที่สร้างโลกเนี่ย ป้อแม่ส่งลูกจ๋นได้เถิงปริญญาตรี พอเมื่อจบปริญญาตรี ไอ้สี่คนนี่บอก อี่ป้ออี่แม่บ่ต้องไปเน่อ ผมจะเอาคนอื่นเป๋นป้อเป๋นแม่ โอ้ น้อยใจ๋อก ปอบ่เอาป้อแม่ไป ป้อแม่ก็ เออ จ้างมันเต๊อะ เปื้อความสุขของไอ้น้อยเขา เมื่อลูกตึงสี่คนนั้นจบปริญญาตรี จบก๋านศึกษาแล้วก็ไปได้ลูกเศรษฐี ไปได้ลูกสาวเศรษฐี ลูกสาวเศรษฐีก็มีสี่คนเหมือนกั๋น เรียกว่าหนูตกถังข้าวสาร นึกว่า เรียกว่าหนูตกถังข้าวสาร โอ้ ไอ้หมู่นั้นน่ะ ไอ้หมู่สี่คนนั่นนะ ลูกสี่คนเนี่ย เมื่อได้เมียเป๋นเศรษฐีแล้วก็ลืมตั๋ว เนี่ย เปิ้นว่า เออ หลงเมียลืมป้อแม่ เนี่ย ยิ่งกว่าแหลืมอวนนะ ศรัทธาญาติโยม อาตมาบ่ได้ว่าหื้อใผนะ ศรัทธาญาติโยมจะไปเข้าใจ๋ผิดว่าอาตมาว่าคนนั้นคนนี้ บ่มี อาตมาเอาต๋ามกำสุภาษิตโบราณว่า หลงเมียลืมป้อแม่ ยิ่งกว่าแหลืมอวน อาตมาบ่ได้ว่าหื้อใผจะไปโขด ฟังแล้ว ตุ๊เจ้าแห่นี่ปากบ่ดี ปากเหนียววอก ก็เอาปากมันเนี่ย อย่าไปว่ากั๋นอย่างนั้น อันนี้อาตมาเอาต๋ามสุภาษิตโบราณว่า ตุ๊ลุงนวลครับ เฮ้ย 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 มันว่าหื้อผมเหรอ เออ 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 อันนี้ก็ ทีนี้ปรากฏว่าตึงสี่คนเนี่ย โอ้ บ่เกยไปเยี่ยมป้อเยี่ยมแม่เลย บ่เกยไปเยี่ยมป้อ บ่เกยไปเยี่ยมแม่สักกำเตื้อ ไปบ่ปอก็ปิดเมีย บอกว่า พี่เป็นลูกเศรษฐีนะ พี่ไม่ได้เป็นลูกคนจน พ่อแม่ของพี่มีเงินตั้งเยอะ อันแน่ ก็นอก เสียดายเฮาเกิดรุ่นนั้นนะ เฮาจะลูกกุยหน่ำคนกำ เฮาลูกกุยหน่ำแน่มันนะ คนกำ คนกำว่านั้นเนาะ คนตับ คนตับ มามันไฟต๋าออกมา มันหูคิงเนี่ยกำก่อน เออ แหล่งว่า แหล่งโขด ศรัทธาญาติโยม อันนี้ก็เหมือนกั๋น โอ้ บ่เกยไปเยี่ยมป้อเยี่ยมแม่ เอาเข้าป้อแม่ ก่อนตี้จะส่งลูกเฮียนเนี่ย เหลือสมบัติชิ้นสุดท้ายก็คือตี้ดิน ขายบ้านขายจองเปื้อส่งลูก แล้วก็เลยกลับเป๋นขอทาน ป้อแม่นี่เป๋นขอทาน ขอทานบางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น ปอเป๋นทุนเลี้ยงตั๋วเลี้ยงต๋น บางทีก็เปิ้นจุ๊ยหมาไล่ เออ น่าเอ็นดูเนาะ บางทีก็เปิ้นจุ๊ยหมาไล่ บางทีก็เปิ้นบ่หื้อ ขอทานอย่างอี้ บ่ได้พิกลพิก๋าน เปิ้นก็บ่หื้อก็มี บางวันก็ได้ บางวันก็บ่ได้ สองขอทานนี่ก็เดินทางไปเรื่อยๆ ปอได้กิ๋นได้ด้อย อาศัยนอนไปต๋ามก๋างทุ่งนา สารวัตร นอนได้ทั้งนั้น ขออย่างเดียว อย่านอนใก้คนมีขี้ใคก็แล้ว เออ บ่ใจ้ก่ะ อย่านอนใก้คนหลายใจ๋ก็แล้ว อย่านอนใก้คนมีขี้ใค เออ ศรัทธาญาติโยมรอกำเดียวเน่อ เวลาช่วงแรกหมด กำเดียวมันจะได้มาแหมอยู่ มันจะได้มาแหมอยู่ เอ้ย เจเจ เฮ้ย เนี่ย ศรัทธาญาติโยม เฮาจะแล้วมันบ่เป๋นแล้ว บอกกำเดียวก่อนแน่ อ้าว กำเดียวเน่อ ศรัทธาญาติโยม กำเดียวแหมช่วงตี้สอง เดี๋ยวอาตมาปิ๊กมา อาตมาไปฉันน้ำก่อนก่ะ บ่หื้อกั๋นได้พักตึงหลวงเลยก่ะ เออ อ่ะ กำเดียวก้อยปะกั๋นในช่วงตี้สองเน่อ เดี๋ยวจะไปฟั่งละกั๋นไปไหนเตื้อ รอกำเดียว เดี๋ยวปิ๊กมา เจริญปอน